అకాల వర్షాలు తెలుగు రాష్ట్రాల్లోని అన్నదాతలకు కష్టాలు తెచ్చిపెట్టాయి. అప్పుల ఊబిలోకి నెట్టాయి. ఆరుగాలం శ్రమించి సాగు చేసిన పంటలు చేతికందే సమయంలో కురిసిన అకాల వర్షాలతో ఎందుకు పనికి రాకుండా పోయాయి. ప్రభుత్వమే తమను ఆదుకోవాలని అన్నదాతలు వేడుకుంటున్నారు. అకాల వర్షాలతో అన్నదాతల విలవెల, ఈదురుగాలులకు నేల రాలిన మామిడి, తడిసి ముద్దయిన ధాన్యం, మిర్చి, మొక్కజొన్న, నేల కొరిగిన విద్యుత్ స్తంభాలు, భారీ వృక్షాలు. అకాల వర్షాలు, బలమైన ఈదురుగాలులు ఆంధ్రప్రదేశ్, తెలంగాణలోని అన్నదాతలకు అపార నష్టాన్ని మిగిల్చాయి. పశ్చిమ గోదావరి జిల్లాలో మామిడి, జీడి మామిడి తోటల్లో కాయలు నేలరాలాయి. పలుచోట్ల కల్లాల్లో ఉన్న మిర్చి, మొక్కజొన్న పంట తడిసి ముద్దయింది. ఈదురుగాలులకు కొన్ని గ్రామాల్లోని చెట్లు, విద్యుత్ స్తంభాలు నేలకొరిగాయి. తూర్పుగోదావరి జిల్లాలోనూ పంట నష్టం భారీగానే ఉంది. పిఠాపురం నియోజకవర్గంలో వరి పంట పూర్తిగా నీట మునిగింది. ధాన్యరాశులు తడిచిపోయాయి. అరటి తోటలు నేలకొరిగాయి. తొండంగి గ్రామంలో పిడుగుబడి పౌల్ట్రీ ఫామ్ దగ్ధమైంది. ఇటుక బట్టీల్లో తయారు చేసిన ఇటుకలు అకాల వర్షంతో ఎందుకు పనికి రాకుండా పోయాయని వ్యాపారులు ఆవేదన వ్యక్తం చేస్తున్నారు. ప్రకాశం జిల్లా పొదిలి మండలం పరిధిలోని గ్రామాల్లో బొప్పాయి పంట పూర్తిగా దెబ్బతింది. మరో 2-3 రోజుల్లో పంట చేతికొస్తుందన్న సమయంలో అకాల వర్షాలు తమను నట్టేట ముంచాయని రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. కృష్ణా జిల్లా నందిగామ, జగ్గయ్యపేట, పెనుగంచిప్రోలు ప్రాంతాల్లో భారీ వర్షం పడింది. జాతీయ రహదారి పక్కనే చెట్లు కూలిపోయాయి. గుంటూరు జిల్లా పల్నాడు ప్రాంతంలో గురజాల, దాచేపల్లి, మాచవరం, పిడుగురాళ్ల, మాచెర్ల, రెంటచింతల, పెదకూరపాడు, అమరావతి, బెల్లంకొండలో ఈదురుగాలులతో కూడిన జల్లులు కురిశాయి. శ్రీకాకుళం జిల్లా పాలకొండలో వడగండ్ల వాన కురిసింది. ఇటు తెలంగాణలోనూ రైతులకు అకాల వర్షాలు అపార నష్టాన్ని మిగిల్చాయి. ఖమ్మం జిల్లా సత్తుపల్లి నియోజకవర్గంలో ఈదురుగాలులకు వరి, మామిడి రైతులు తీవ్రంగా నష్టపోయారు. అమ్మకానికి సిద్ధంగా ఉంచిన ధాన్యం కళ్ళాల్లోనే తడిసి ముద్దయింది. రాజన్న సిరిసిల్ల జిల్లాలో మామిడి తోటలు ఈదురుగాలులకు ధ్వంసం అయ్యాయి. వేలాది ఎకరాల్లో వరి పంట దెబ్బతింది. లక్షల పెట్టుబడి పెట్టి సాగు చేసిన పంటలు చేతికందే సమయానికి అకాల వర్షాలతో కన్నీళ్లే మిగిలాయని రైతులు వాపోతున్నారు. మహబూబ్ నగర్ జిల్లాలోనూ మామిడి పంటకు తీవ్ర నష్టం వాటిల్లింది.